สวัสดีค่ะ พบกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน นี่ค่ะ ที่เก่าเวลาเดิมมาได้จ้ะเด้อ กาแฟค่ะ กาแฟดำหอมๆ เลยจ้ะเนาะ มา ชื่นใจ เพื่อนๆ ก็สบายดีเนาะค่ะเนาะ ผู้เริ่มมีเวลาก็มาจิบกาแฟกับเอื้อยตุ๊กตาพาฝันค่ะ เบิ่งบรรยากาศนั้นนำสวน ลมพัด เมื่อกี้พันมืดคือฝนน่ะลงเลยค่ะ นี่พันแจ้งไป เมฆพันไหลออกไปเนาะค่ะเนาะ แต่ว่าฝนน่ะตกอยู่แล้วค่ะมื้อนี้ ฝนตอนตกมืดมื้อ เพราะมันเป็นช่วงฝนลง เมื่อวานนี้ก็ตกมืดมื้อค่ะ